బర్త్డే మేము రిసార్ట్ ప్లాన్ చేసుకున్నాం అన్నమాట. సో రిసార్ట్ నేమ్ వచ్చేసి ఆర్డిఎస్ నేచర్ రిట్రీట్. తీసుకున్న కాటేజ్ మీకు ఇప్పుడు చూపిస్తాను. చూసారా ఇదంతా చాలా సూపర్ ఉంది కదా. ఇది బ్యాంబూ కదా, బ్యాంబూ. సో రూమ్ బయట చేస్తున్నాయి. సో మనం హ్యాపీగా రిలాక్స్ అవ్వచ్చు. అండ్ ఇది మన ఫ్రంట్ అంతా గ్రీనరీ.
షూట్ చేద్దాం అనుకున్నాను. సో నైట్ స్టే అయింది కదా, సో నేను ఈరోజు మార్నింగ్ వ్యూ మీతో షేర్ చేద్దాం అనుకున్నాను. చలో మార్నింగ్ వ్యూ చాలా బ్యూటిఫుల్గా ఉంది గ్రీనరీ అంతా. సో వ్యూని అయితే నేను ఎంజాయ్ చేస్తున్నాను ఫుల్గా. ఒకసారి చూడండి. అవుట్సైడ్ వ్యూ ఇలా ఉంటుంది అనమాట. సో టోటల్ బ్యాంబూ ట్రీ టైప్ వచ్చింది. ఈ ప్లేస్ అయితే చాలా చాలా కూల్గా ఉంది. సో లొకేషన్ అయితే బెంగళూరు బంగారుఘట్ట రోడ్లో ఉంది. సో నేను లొకేషన్ డీటెయిల్స్ డిస్క్రిప్షన్లో ఒకసారి ఇస్తాను, ఒకసారి చెక్ చేయండి. ఓకే. బ్రేక్ఫాస్ట్ ఈ ఐటమ్స్ పెట్టారు. సో చాలా ఐటమ్స్ ఉన్నాయి. సో నేనైతే ఇడ్లీ ఉప్మా ప్రిఫర్ చేశాను. సో ఈ వ్యూలో బ్రేక్ఫాస్ట్ ఉంటుంటే సూపర్ ఎక్స్పీరియన్స్, అసలు చాలా చాలా బాగుంది.